시간 하루 지나서 하는 지표 추적자. 피곤해서 집에 가려고 하다가 이런 식으로 하루하루 미뤄지고 그러면 놓친다라고 생각해서 원래도 그 지표 추적자 이런 거 그 안 해도 원래 하고 자는 작업이긴 한데 미루면 안 됩니다. 이게 옛날에 중고등학교 때 공부할 때 그 영어 단어 외우는 것 같은 거라서 하루라도 미루면 나중에는 뭐 일주일치 미루고 그러다 보면 또 감을 잃기 때문에 지금 굉장히 중요한데 피곤하다고 지나가면 안 되겠다라고 생각을 했고 저도 체크하고 그 김에 이거 해놓으면 지금 못 보시더라도 내일 아침에 보실 수 있으니까. 그래서 지금 왜 안 자냐 이렇게 물으시는데 여러분들도 안 주무시잖아요. 왜 안 자는 거야? 해외 쪽 보고 계시나 봐요. 그죠? 해외 쪽도 다이나믹하네요. 제가 오면서도 봤고 지금 좀 전에 뭐 났나? 뭐 좀 전에 뭐 났는지 선물이 좀 많아 올리네요. 다우는 플러스로 돌아섰고 그래서 참 시장이라는 게 근데 사실 저는 2010년부터 이런 생활을 했습니다. 밤에도 맨날 미국장 보고 푹 잔 기억이 별로 없어요. 보면 가장 푹 자는 게 이제 토요일 같은 때 장은 안 열리니까 비트코인 생기고 나서는 또 그거 보고 그랬었는데 언젠간 끝나겠죠. 그리고 여기 익숙해지면 견딜만 합니다. 사실 이제 쪽잠 자는 것도 견딜만 하고 어쨌든 지금은 좀 중요한 때고 될 수 있으면 안 빼고 가는 게 지표 추적하려면 계속 추적해야 되니까 약간 뭐 방법이 생길 때까지는 될 수 있으면 안 빠지고 하도록 하겠습니다. 너무 늦거나 또는 그렇게 중요하지 않았을 때는 일주일 하루 정도 건너뛸 수 있긴 한데 어쨌든 빨리 밤이니까 빨리 하고 1시 전에 끝내도록 하겠습니다. 외인 순매수 오늘 팔았죠. 본장에서 3.6조 원 팔았고 넥스트까지 하면 3.7조 원인가 팔았습니다. 오랜만에 굉장히 많이 팔았고 오늘 월요일이니까 주간으로 보면 또 아래로 쭉 내려갔어. 여기서 사실 외국인이 더 팔면 별로 한국 시장에 좋을 게 없긴 한데 모르겠습니다. 외국인이 사줄지 안 사줄지는. 우리는 아무리 뭐 싸다고 우겨도 외국인은 또 나름의 사정이 있는 거니까 누군가 팔고 사는 걸 비난할 수는 없습니다. 짜증은 나도 그죠. 그래서 시장에서 보면은 막 그 어떤 레벨에서 사야 된다고 하거나 팔아야 된다고 하는 걸 서로 말이 안 된다고 비난하는데 뭐 비난할 수 있긴 한데 그게 별로 생산적이진 않습니다. 어쨌든 외인은 오늘도 팔았고 당연히 개인은 샀죠. 그래서 모양은 색 다 보시면은 옆으로 이제 수평하게 가고 있습니다. 이렇게 누구도 뭐랄까 더 사거나 더 팔고 있지는 않고 어쨌든 일간 기준으로 보면 조금 등락은 있어도 옆으로 기고 있어요. 셋 다 그 외국인, 개인, 그리고 기관, 외국인, 개인, 기관 다 뭐랄까 더 사지도 않고 순매수 기준으로는 옆으로 기고 있고요. 코스피는 오늘 3.12% 하락해서 6,696, 6,700 정도라고 볼 수 있습니다. 6,700이 굉장히 중요한 선이죠. 여기 121선 이평선이 6,800 정도인데 그 아래에서 끝났습니다. 그래서 차트상으로는 뭐 5일선도 이렇게 아래로 내려가고 있고 그래서 그다지 좋지 않아요. 하루 만에 또 안 좋아졌어요. 그래서 121선을 두고 굉장히 뭐랄까 그 치열한 공방이 일어나고 있습니다. 6,700 정도고 21일평은 6,400 정도라서 아직 한 300포인트 정도는 남았지만 그래도 오늘도 뭐 260포인트 정도 밀린 거니까 하루면 밀릴 수 있죠. 그래서 약간 중요한 시점이다. 이번 주가 6,400을 하회하면 안 좋은 거고 7,200 쪽으로 붙으면 좋은 거고 약간 암물라에서도 말씀드렸지만 위든 아래든 방향이 열려 있는 건 마찬가지예요. 그래서 어느 쪽도 방심할 수 없고 가더라도 우선은 그쪽에 대응을 해야 되는 상황입니다. 코스피는 오늘 좀 하락해서 6,700에 끝났고요. 코스닥은 오늘 조금 상승해서 813에 끝났는데 그냥 800포인트 정도로 볼 수 있을 것 같습니다.
저는 뭐 농담이긴 하지만 777 정도에 한 번 정도 매수 들어갈 생각이고요. 근거는 없습니다. 아시겠지만. 근거는 없어요. 나스닥 지금 좀 전에 이제 캡처한 거라서 사실 종가는 아니죠. 금요일 종가 대비 조금 하락하고 있습니다. 한 0.72% 정도. 지금 0.75%, 0.5% 정도 하락하고 있겠네요. 이거는 내일 종가를 봐야 되고, 기술적으로 되게 중요한 지점입니다. 60일 이평이 지금 25,000, 23,000 정도, 26,000 정도인데, 거기를 하회하면 또 60일 이평을 하회하는 거라서, 나스닥도 기술적으로 굉장히 기로에 서 있습니다. 그래서 나스닥만 보면은 위쪽보다는 아래쪽으로 더 하락할 가능성이 높아 보이는데 코스피랑은 조금 다른 모습이죠. 코스피는 굉장히 많이 하락해서 반등하고 있는 그런 모양으로 볼 수도 있는데 나스닥은 어떻게 보면 완연히 좀 하락할 가능성이 높은 상황입니다. 내일 봐야 될 것 같고요. 원달러는 오늘도 하락해서 1384원에 한국 시장에서 마감했고요. 지금은 아마 좀 더 강해지고 있겠죠. 달러가 약해지는 것 같으니까. 그래서 지금 뉴스 난 거는 그 미국 재무부가 베센트겠죠. 미국 재무부가 국채 바이백 할 때 그 채권을 발행해서 그 돈으로 바이백 또 채권을 사주는 게 아니고 그 일반 계정이라고 부르는데 일종의 우리 개인으로 치면 마이너스 통장 같은 거예요. 그거를 연준에 마이너스 통장 같은 걸 만들어 놨거든요. 터놨어요. 계좌를 터놨어. 그래서 돈이 필요하면 거기서 약간 일시적으로 빌려가지고 국채를 산다. 이렇게 CNBC인가? 거기서 뉴스가 난 것 같습니다. 그래서 미국 금리가 좀 하락하고 있고요. 그것 때문에 뭐 주식이 좀 강해진다는 그런 뭐 뉴스 같은 게 있긴 한데 그런 것 치고는 주식이 많이 빠지죠. 반도체도 많이 빠지고 그래서 JY평이 뭐 쓰레기 봉투 쓰고 유튜브 나와요. 약간 지금 일종의 사실은 아까 저녁 때부터 일종의 그 러너스 하이처럼 하도 잠을 안 자고 커피를 마셔야 되고 그러니까 약간 하이 상태예요. 잠이 안 와요. 그러니까 피곤한데 눈 감아도 잠이 안 오는 그런 상태 있잖아요. 그래서 어차피 뭐 이따가 더 새벽이 돼서야 잠들 것 같습니다. 그래서 집에 가서 뛰고 씻고 자면 내일 아침에 일어나긴 해야겠지만 그쵸 잠을 계속 푹 자야 될 텐데 내일은 잘 수 있습니다. 내일은 별게 없기 때문에 내일 저녁에는 일정이 없습니다. 미국채 10년 금리 주간 이건데 이것도 이제 장중에 딴 거니까 장중에 캡처한 거니까 조금 하락하고 있습니다. 좀 전에 말씀드린 것처럼 미국 재무부가 일종의 마이너스 통장으로 미국 국채를 바이백한다는 루머가 돌고 있어서 루머인데 뭐 재무부에서 좀 뭐 일부러 풀었겠죠. 그렇다고 해도 약간 고식지게예요. 그러니까 임시 방편이고 근본적인 처방은 안 됩니다. 그래서 금리는 계속 상승 압력이 있는 거고 주식시장도 그거에 대해서 계속해서 안 좋은 거고 미국채 10년 금리는 4.7 정도 계속 4.7이죠. 미국채 30년 금리는 5.3 정도로 볼 수 있고요. 국채 3년 금리는 오늘 조금 상승했습니다. 4bp 정도 상승했고요. 3.85 정도. 금통위 경계감은 좀 있는 것 같습니다. 금통위가 우리나라 목요일에 있잖아요. 목요일에 한국 기준금리 인상할 수도 있다는 뭐 그런 생각들을 많이 가지고 있으니까 한국 3년 국채금리는 3.85고요. WTI 선물은 지금 장중입니다. 장중이고 아직 종가는 안 나왔고 조금 더 하락하고 있습니다. 뉴스는 뭐 후티 반군이 뭐 사우디아라비아 유조선을 공격했다는 뉴스만 보면 유가가 상승해야 될 것 같은데 또 장 들어가니까 또 하락하고 있습니다. 이쪽도 약간 뭐 뉴스랑 이제 좀 따로 노는 것 같기도 합니다. 어쨌든 WTI 선물은 84달러 정도다. 이게 이제 브렌트나 그 두바이 유로 바꾸는 것도 좀 생각하고 있긴 한데 근데 뭐 벤치마크라고 부르는 게 브렌트유라고 북해산 그 영국 쪽이랑 WTI이긴 합니다. 그래서 WTI를 제일 많이 보니까 약간 미국에서 나는 쉐일 원유 오일 때문에 좀 뭐랄까 국제 전체 글로벌 전체를 대변하지 못하는 측면은 좀 있어도 그래도 뭐 계속 써온 게 있으니까 뭐 우선은 이렇게 가도록 하겠습니다. WTI 선물은 조금 하락하고 있어서 지금 현재 조금 하락하고 있어서
$84. 삼성전자는 오늘 8.7% 하락해서 장중에는 9%까지 하락했고요. 25만 7천 원, 26만 원 정도라고 볼 수 있고요. 그것도 여기 보시면 알겠지만 60일 이평에 딱 걸렸습니다. 그래서 아니네요. 121선 121 이평에 걸렸습니다. 그래서 내일 또 봐야 될 것 같고요. 반도체 지금 샌디스크가 한 8% 정도 하락 중이고 세미컨덕터 3배짜리도 좀 하락하고 있어서 샌디스크가 7%네요. 좀 반등했네. 그래서 내일 삼성전자하고 하이닉스는 하방 압력을 받을 가능성이 높을 것 같습니다. 하이닉스도 초반에는 삼성전자하고 달리 상승하다가 결국은 하락해서 167만 1,000원, 167만 1,000원이고요. 160만 원대 후반이 됐죠. 170만 원대라고 볼 수 있을 것 같아요. 그래서 시장에서는 180만 원, 200만 원 정도 지금 보고 있는 상황인데 갈 수 있을 거다. 근데 이 친구도 지금 21이평이 121이평을 뚫었고, 근데 이거는 기술적으로 21이평이 121이평을 뚫는 건 그다지 뭐랄까 엄청 큰 이벤트라고 보진 않습니다. 그냥 더 하락하는구나 이 정도. 근데 121선 위에서 끝났죠. 이 친구도 하이닉스도 기술적으로는 완전히 하락으로 보진 않지만 좀 상승 가능성이 여전히 남아있다고 볼 수 있지만 엄청 강한 건 아닙니다. 달러에는 여기 이제 그 지금 캡처한 거니까 런던까지 포함하고 있는 것 같은데 런던이 10시쯤 아니죠. 그 전에 들어가지. 어쨌든 달러에는 조금 상승, 그러니까 엔이 조금 약해지고 있긴 한데 뭐 그렇게 크리티컬하게 달라지지는 않고 있습니다. 지금 오히려 달러가 좀 약해지고 있어가지고 어떻게 될지 모르겠어요. 오라클은 이제 장중이긴 한데 프리장이긴 한데 아니죠. 좀 전에 땄으니까 장중이네요. 네. 봉알단 오랜만에 듣네요. 봉알이라는 단어. 옛날 분이신가 봐요. 그래서 저는 상관없는데 뭐 어쨌든 알이 참 생각해보면 정감 있는 것 같아요. 그죠? 여기저기 그냥 다 붙여도 되고. 오라클은 지금 하락 중인데 여기 이제 21일 리평에 걸려 있습니다. 그래서 오늘 장중에 좀 봐야 되고 오늘 좀 특이하네요. 반도체는 좀 하락하고 있긴 한데 일부 하이퍼스케일러 구글 같은 거는 좀 상승 중이기도 하고 그래서 미국 쪽도 뭐 일종의 약간 그 뭐랄까 순환매 장이 좀 있는 것 같기도 하고 그렇습니다. 어쨌든 오라클은 하락 중이긴 하다. 30년 만기 일본 국채금리 뭐 아시아장에서 좀 하락했지만 큰 의미는 없습니다. 그래서 계속 여전히 높은 수준 4.05 30년 동안 4% 주는 거니까 10년에 40%고 30년이니까 120%죠. 30년짜리 4%를 사면 30년 후에는 원금 플러스 140 원금이 100이라고 치면 120이 생기는 거죠. 그래서 220이 되는 30년 후에 30년 후에 이제 인플레이션 감안하면 엄청난 건 아닌데 어쨌든 30년짜리를 가지고 있다는 게 중요한 거라서 30년 만기 일본 국채금리가 사상 최고치 4.05 30년 후에 일본을 안 믿는 걸 수도 있고요. 아니면 그 다크서클이 있나? 어쨌든 감사합니다. 그래서 30년 만기 일본 국채가 우리한테 어떤 임플리케이션을 주는지 잘 모르겠지만 시장이 보고 있으니까 같이 보는 거죠. 지표 추적하는 거니까. 그래서 정리해드리면은 외인은 오늘도 팔았고요. 3.6조 원이나 팔았고 개인은 샀고 코스피는 하락해서 6,700 정도입니다. 코스닥은 조금 상승해서 813 나스닥은 지금 뭐 종가가 아니니까 안 보셔도 될 것 같고 조금 하락 중에 있습니다. 원달러 환율은 1384원 진짜 많이 하락했죠. 1384원 1400도 아니고 그래서 아래쪽으로 많이 열어둬야 될 것 같습니다. 미국채 10년 금리는 4.7% 정도 미국채 3년 한국 3년 금리는 이제 약간 기억나시죠? 3.8이다. WTI는 84, 87 90은 안 본 지 꽤 됐어요. 그죠? 떨어졌을 때는 한 77까지도 하락했었고 그래서 90달러까지 아직 못 가고 있는 상황이고 WTI 선물 삼성전자는 25만 7천 원인데 26만 원이라고 보면
26만 원이다. SK 하이닉스는 167만 원 정도고, 달러에는 159엔 정도고요. 이거 틀렸네. 159엔입니다. 158엔이 아니고 159.1엔이고요. 오라클은 141달러긴 한데 좀 봐야 될 것 같다. 30년 만기 일본 국채금리는 4.05, 4% 정도다. 그래서 지표는 오늘 이제 아직 미국장이나 미국 지표가 완결이 안 돼서 그렇긴 하지만 한국 시장 지표는 대부분 저희가 보고 있는 지표는 좋을 게 없었습니다. 외국인도 팔았고 금리도 조금 상승했고 여러 가지로 벌써 가격 지표들도 많이 별로 안 좋았고, 그래서 월요일 한국 시장은 별로 안 좋았다. 월요일 미국 시장도 지금 별로 그렇게 좋은 상황은 아니다. 근데 뭔지는 모르겠지만 조금, 네, 감사합니다. 다들 왜 안 주무시는 거예요? 3,200명은 왜 안 주무시는 거예요? 미국 시장 하고 계신 건가요? 아니면 12시 48분이면 좀 늦게 주무시는 분들은 또 안 주무실 만도 하네요. 아니면 귀가하시는 분들도 있을 것 같기도 하고. 그래서 지표 추적자의 취지는 이렇게 라디오처럼 10분, 30분에 시작했으니까 벌써 17분 지났네요. 15분에서 20분 이렇게 제가 이렇게 말로 이렇게 한 거 들으면서 오늘 상황이 이랬구나, 이렇게 좀 감을 잡으셨으면 좋겠다고 생각해서 만든 거고요. 저도 옛날에 아주 초창기에 이제 이런 걸 해주시는 분이 팟캐스트에 있었던 것 같아요. 그래서 그때도 많이 했었고, 나중에 좀 업력이 쌓이면은 그냥 그 엑셀이나 또는 누가 보내준 거 이제 자동으로 해서 매일 보는데, 매일 보다 보면 그 시간이 좀 줄어듭니다. 매일매일 보다 보면 상황 파악하는데 들어가는 시간이 되게 줄어들어요. 그래서 주식 투자하실 때 주식만 내 포트폴리오나 이런 거 주식 가격만 보지 마시고 주변 상황도 좀 보시면서 하시면 좋겠다라고 생각해서 지표 추적자를 만든 거고요. 지표 아닌 가격도 넣을 수 있겠죠. 그래서 요거는 그냥 부록이다 생각하고, 어제 만든 전략입니다. 오늘 월요일이라고 치면 레인지는 6,460 정도가 이제 하단이고, 상단은 7,200인데 위아래 4% 정도, 아래쪽으로 6% 정도인데 그 정도 도는 게 맞습니다. 기술적으로. 그리고 실제로도 사이드 카도 이제 잘 안 되니까, 그래서 외국인이 살 때까지 전 기다리자는 쪽이고, 외국인을 추정하는 게 아니고 이런 식이에요. 채권 시장에서 비 오는 날 금리가 오른다, 이런 속설이 있거든요. 그 얘기는 1년 이제 비 오는 날이 많지 않으니까, 영업일 중에. 그래서 그만큼 금리가 안 오른다는 얘기거든요. 근데 요즘은 많이 오르긴 하지만, 그래서 제가 외국인이 살 때 사자는 것도 외국인 따라하기 플러스 그동안 이제 외국인이 팔던 친구들이 뭔가 스탠스를 바꿨을 때는 약간 좋지 않을까라고 하는 건데, 언젠가는 이제 외국인 따라서자도 철회할 거예요. 그러니까 그런 얘기를 안 할 거예요. 왜냐면 제가 외국인 따라서자고 한 것도 한 3주밖에 안 됩니다. 그 전에는 그냥 계속해서 좀 팔자고 그랬었던 거고. 어쨌든 제가 맞았다는 게 아니고 변명이나 이런 건 아니고요. 저도 지금 사실 그 안물라에서 말씀드린 것처럼 조금 갈등이 되고 있어요. 저도 뭔가 그냥 중립적으로 모르겠다 이렇게 할 수도 있긴 한데, 또 하나는 이제 왠지 왜 이렇게 안 밀릴 것 같은 느낌이 드는지 잘 모르겠는데 설명하기 좀 어렵습니다. 그래서 근거가 없어 보일 수도 있습니다. 그리고 저도 속으로 왜 안 밀린다고 생각하는 거지? 라고 스스로에게 질문하기도 하는데, 그런 생각이 드는 건 아집이 생겼거나 아니면 제가 무의식이 뭔가 얘기하고 있는 거겠죠. 그래서 어쨌든 저는 액션을 취해야 되니까 액션을 취한다는 가정하에 결론을 내렸고, 아직까지는 그 결정을 철회할 정도의 어떤 그 확신시켜주는, 이제 버리고 도망가야 된다, 또는 이제 더 이상 사면 안 된다라는 결심을 내릴 정도의 근거들이 없는 것도 사실입니다. 그래서 한 목요일까지만 좀 볼까라고 생각하고요. 근데 그 전에 6,400 아래로 내려가면 저도 손절이라고 해야 되겠죠.
뷰에 대한 손절을 하겠죠. 제 포지션은 개인적인 포지션은 다 롱이고요. 인버스 뭐 진짜 아주 조금 남은 거 지난번에 들어갔다가 체결이 안 돼가지고 남아 있는 거 빼고는 대부분 롱이고 저도 이제 기관이 아닌 이상 숏뷰는 잘 못 잡습니다. 왜냐하면 그 물량이 얼마 안 돼요. 숏으로 하는 건 인버스를 잔뜩 산다고 해도 뭐 그렇게 그렇고 그래서 저도 나눠 사고 있는 중이고 대부분 ETF로 사고 있습니다. 개인 종목은 개별 종목은 이제 저 방송에서 언급하게 되니까 거의 말을 안 하고요. 그래서 뭐 빠져서 제 돈 번다 이렇게 하지만 저는 그렇진 않습니다. 그러니까 난 여러분 편이다 이런 건 아니고요. 저도 그게 가능성이 높을 것 같아서 하고 있는 거예요. 그래서 밤늦게 21분 지났네. 밤늦게 보고 계시는 분들은 마찬가지로 저한테 해주시는 말씀 마찬가지로 일찍 주무시고요. 근데 또 마음이 안 놓이면 보시는 것도 나쁘지 않습니다. 수익이 날 수도 있으니까. 미국 주식을 조금 더 자세히 봐야 될 때인 것 같아요. 그러니까 이런 애매한 표현 말고 미국 주식을 조금 사야 되는 상황인 것 같습니다. 좀 하락하면 자산 배분 차원에서. 그래서 그 정도. 뭐 이제 몇 시간 안 남았습니다. 한 6시간만 지나면 또 우리나라 시장이 열리고 그러니까 그때 어떻게 대응해야 될지 아침에 좀 생각해야 되고 밤에도 좀 가끔 일어나서 시장 보고 그래야 될 것 같습니다. 이번 주가 포지셔닝이 되게 중요한 것 같아요. 보시면 7,200 넘으면은 또 저 위쪽으로 상승 가능성이 열리기 때문에 여기 보시면은 올라갈 때도 이렇게 내려갔다 올라가고 그러잖아요. 지난번에 쭉 한 번에 내려왔고 올라갈 때도 이렇게 내려갈 수는 있긴 합니다. 근데 올라간다면 이제 다시 올라가면 이렇게 올라갈 수도 있어서 근데 뭐 올라가고 내려가고 하루 그 사이에 밸류에이션이 달라지진 않아요. 그냥 사람들 마음이 좀 달라지고 그러는 거라서 그래서 좀 시장에 있는 게 힘든 것 같습니다. 보노님 말대로 이제 포지셔닝해서 배당받고 이러면 더 좋은데 그 정도 돈이 될 때까지가 좀 필요한 거죠. 그래서 저도 그렇고 저도 옛날하고 좀 다르게 이제 투기적인 포지션보다는 좀 포지셔닝 하는 쪽으로 저도 계속 이런 말씀을 드리다 보니까 물론 선물을 좀 합니다. 이제 해외 선물을 조금 하는데 그걸 이제 시장 보려고 하는 거고 해외 쪽 전략을 조금 더 공부해서 전략을 공유하도록 하시죠. 제가 생각해 보니까 시장 방향성 얘기를 좀 줄이고 안정적인 전략을 조금 더 공유하는 게 더 나을 것 같다라는 생각을 하고 있습니다. 오늘도 고생하셨고요. 8월 24일이라고 하죠. 8월 25일, 지금 오늘은 25일이긴 한데, 감사합니다. 8월 24일 지표 추적자는 마치도록 하겠습니다. 다음 주에, 다음 주는, 진짜 졸리긴 한 거구나. 내일 뵙도록 하겠습니다. 좋은 밤 되시고, 저는 물러가도록 하겠습니다. 감사합니다.